వెరీ గుడ్ మార్నింగ్ ఫ్రెండ్స్, వెరీ గుడ్ మార్నింగ్. మరి నిన్నటి నుంచి మనం ఒక అద్భుతమైన ట్రీట్మెంట్ నేర్చుకుంటున్నామండి. డాండ్రఫ్ అందరికీ ఉన్న మేజర్ ప్రాబ్లం. సో దానికోసం మీరు ఏం భయపడవలసిన అవసరం లేదండి. సో డాండ్రఫ్ ఎక్కువైతే మళ్ళీ అలోపిక ఇలాంటి చాలా రకాల ప్రాబ్లమ్స్ కి మనము ముందుకు వెళ్ళిపోతాం. సో అలా కాకుండా స్టార్టింగ్ లోనే దాన్ని మీరు రిమూవ్ చేయాలి అంటే ఏం లేదండి, వాటర్ అనేది ఎక్కువగా కన్జ్యూమ్ చేయండి. సో అలాగే ప్రతి ఒక్కరు మీరు వాడే కోంబ్ ఏదైతే ఉందో సపరేట్ గా మీ కోంబ్ అనేది యూజ్ చేసుకోండి. సో దానితో పాటు వీక్లీ వారానికి 2 సార్లైనా మీరు వాడే ఆయిల్లో, మీరు ఏదైతే ఆయిల్ యూజ్ చేస్తున్నారో ఆయిల్లో మరి నీమ్ న్యూట్రిషన్ ఒకటి, అలాగే ఆమ్లా న్యూట్రిషన్ ఒకటి వేసి గోరువెచ్చగా చక్కగా అప్లై చేసుకుని హెడ్ అంతా అప్లై చేసుకోండి. మసాజ్ చేయండి 20 మినిట్స్. దాని తర్వాత క్లోజ్ చేసుకోండి. హెయిర్ అనేది గాలి వెళ్లకుండా జస్ట్ షవర్ క్యాప్ తో క్లోజ్ చేసుకుని ఎర్లీ మార్నింగే డీప్ క్లెన్జింగ్ షాంపూతో వాష్ చేసుకోండి. ఇలా వీక్లీ ట్రైస్ చేసినట్టయితే అద్భుతమైన రిజల్ట్. దాంతో పాటు నీము అండ్ ఆమ్లా హెయిర్ అండ్ స్కిన్ నెయిల్స్ న్యూట్రిషన్స్ 2 పూట్ల యూజ్ చేయండి.